जो यहाँ सुचारू रूप से अपने देश के कानून के हिसाब से भारत की व्यवस्था को कंट्रीब्यूट करने के लिए आते हैं, व्यापार के लिए आते हैं, शिक्षा के लिए आते हैं, R&D के लिए आते हैं, लीगल सिस्टम को मजबूत करने के लिए आते हैं, वो सभी का स्वागत है। मान्यवर, रोहिंग्या जो है वो म्यांमार से बांग्लादेश आए और बांग्लादेश से कुछ लोग हिंदुस्तान में आएगा। আমি অনুরোধ করব আরো স্ট্রিক্ট হয়ে এই সব কটা যারা ভারতবর্ষের নাগরিক নন তাদেরকে বার করে দিতে হবে ভারতবর্ষের সীমানার বাইরে। धन्यवाद। ना कोई विदेशियों को नियंत्रित करने के खिलाफ है, ना प्रवस्थान या घुसपैठियों को रोका जाए उसके खिलाफ है, पर संतुलन जरूरी है। प्रश्न ये कि विधेयक पर विचार किया जाए। जो सदस्य इसके पक्ष में हाँ कहें, जो বিরোধীরা আপত্তি জানায়। গুরুত্ব দেয়নি কেন্দ্রের বিজেপি নেতৃত্বাধীন সরকার। লোকসভায় পাশ হয়ে যায় অভিবাসন বিল 2025। স্বরাষ্ট্রমন্ত্রী জানান, অভিবাসন সংক্রান্ত পুরনো সব আইন বাতিল করে তৈরি হবে নতুন আইন। বিল কার্যকর হলেই বিলুপ্ত হবে পাসপোর্ট আইন 1920, রেজিস্ট্রেশন অফ ফরেনার্স অ্যাক্ট 1939, বিদেশি নাগরিক আইন 1946, বাতিল হয়ে যাবে স্বাধীনতা পরবর্তী 2000 সালের অভিবাসন আইন। दुनिया की सबसे माइक्रो माइनॉरिटी अगर कोई विश्व में सम्मान के साथ रहती है कोई देश में, तो मेरे भारत में रहती है। इजराइल से भी यहूदी भागे तो भारत में आकर रहे, और अभी मोदी जी के कालखंड में भी आसपास के देशों से 6 प्रताड़ित समुदायों के नागरिक को भी सीएए के कर शरण देने का काम भारतीय जनता पार्टी, जो देश को विकसित करने के लिए आते हैं, व्यापार के लिए आते हैं, शिक्षा के लिए आते हैं, R&D के लिए आते हैं, वो सबका मैं स्वागत करता हूं। और सुरक्षा को जो खतरे में डालेंगे उन पर हमारी कड़ी नजर भी होगी, निगरानी भी। हमारे देश की सीमा में कौन आता है, कब आता है, कितनी अवधि तक आता है और किस उद्देश्य तक आता है, ये जानने का अधिकार इस देश की सुरक्षा के लिए बहुत जरूरी है। সরকার সংসদে জানায় 2023 সালের এপ্রিল মাস থেকে 2024 সালের মার্চ পর্যন্ত কম করে 98 লক্ষ বিদেশি ভারতে এসেছেন। সংখ্যায় সবচেয়ে বেশি বাংলাদেশিরা, আর এটাই বিজেপি সরকারের চিন্তার কারণ। কোচবিহার থেকে দক্ষিণ 24 পরগনা, দীর্ঘ 2216 কিলোমিটার এলাকা, ভারত ও বাংলাদেশ দুই রাষ্ট্রের আন্তর্জাতিক সীমান্ত, যার অধিকাংশই কাঁটাতার ঘেরা। এরপরও 563 কিলোমিটার সীমান্ত খোলা পড়ে আছে। তার মধ্যে 112 কিলোমিটার এলাকা নদীনালা, খালবিল, পাহাড় পর্বতে ঘেরা। ভৌগোলিক প্রতিকূলতার কারণে বেড়া দেওয়া সম্ভব হয়নি, আর বাকি 450 কিলোমিটারে ফেন্সিং এখনও জমিজটে আটকে। আগামী বছরই পশ্চিমবঙ্গে বিধানসভা নির্বাচন, তার আগে ফের রোহিঙ্গা এবং বাংলাদেশি অনুপ্রবেশ নিয়ে সরব বিজেপি। चाहे रोहिंग्या हो, चाहे बांग्लादेशी हो, अगर यहाँ अशांति फैलाने के लिए आता है तो बड़े कठोरता के साथ उनके साथ मान्यवर व्यवहार। নতুন অভিবাসন বিলে বলা হয়েছে, কোনো বিদেশি যদি দেশের অখণ্ডতা, নিরাপত্তা এবং সার্বভৌমত্বের বিরোধী হন, তাহলে কোনোভাবেই তাকে ভারতে থাকার অনুমতি দেওয়া হবে না। কোনো বিদেশি নাগরিক ভারতে পা রাখলেই তাকে নির্দিষ্ট তথ্য নথিভুক্ত করতে হবে। বিদেশি নাগরিকের অবাধ যাতায়াতে নিয়ন্ত্রণ ও নিষেধাজ্ঞা থাকবে। ভিসার ক্ষেত্রে এন্ট্রি এবং এক্সিট দুই ক্ষেত্রেই চালু হবে কেন্দ্রীয় অনলাইন পরিষেবা। হোটেল, শিক্ষা প্রতিষ্ঠান, হাসপাতাল কিংবা নার্সিংহোম কর্তৃপক্ষকে বিদেশি নাগরিক সংক্রান্ত তথ্য সরকারকে দিতে হবে। ভুয়ো পাসপোর্ট এবং ভুয়ো ভিসা নিয়ে ভারতে এসে ধরা পড়লে 10 লক্ষ টাকা পর্যন্ত জরিমানা এবং 7 বছর পর্যন্ত জেল হতে পারে।